రే శశి, నువ్వేమన్నా చేయగాని ఆ కేశవకాంత్ తిరుగుడు బంధు పెట్టు. వాళ్ళ అయ్య ఒత్తు తాగుబోతు, వీడు కూడా ఏం తక్కువడు కాదంట. ఏమంటున్నా? ఆయన ఈ మధ్య రోజు కాలేజ్కి రాకుండా ఏడుకోతున్నారా? మళ్ళీ వెళ్తాండబోతున్నా. మళ్ళీ వెళ్తాను. ఎందుకు? ఆడొక ఆంటీ ఉంటుందిరా, ఏమన్నా ఉంటుందిరా అసలు, చూస్తే నిద్ర కూడా పట్టదు. గంటకు 1000 రూపాయలే. అరే ఛీ చెయ్యేంద్రా ఛీ. అయినా అదేందో చూస్తే తెలుస్తుంది. నీతోని కాతి నా బీర్ అయిపోయింది, పోదాం నాడు. శశినా శశి ఏం చేసిండు? ఎంబ్రా శశిగా, నువ్వు మంచోను అనుకుంటే ఇసొంటి లంగా పని చేసినావు. కాలేజ్కి పోయి చదువుకోమంటే ఏం పనురా నువ్వు చేస్తుంది? ఎవరయ్యా అది దొంగలంజముండా? నా బిడ్డని, నా సంసారాన్ని ఆగమాగం చేస్తోంది. అరే నువ్వు ఏడవకు. పైసలు ఏడికెళ్ళి తేవాలని నేను పరిశాన్ అవుతుంటే నీ ఏడిపోయింది. నువ్వు లోపలికి పో. జీవితంలో ఫస్ట్ టైం చేసినావా? ఎట్లా అనిపించింది మళ్ళీ ఫస్ట్ టైం? రే రవి, ఏంద్రాక పోలీసుడు ఇస్పర్మ్ అంటుండు? ఇస్పర్మ్ అంటే ఏంది? ఈర్యమయ్యా, ఈర్యం అంటే Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.